มาเบิ่งชักจูงนางกัน นี่แปดขา ชักแปดขา ขาสุดท้ายมัน ขาสุดท้าย เฮาสินับออกจากแจนี่ไปสี่เส้น เส้นที่สี่เฮาก็ถัก หนึ่ง สอง สาม สี่ นี่ เส้นนี้ ข้างนี้ก็สิคือกัน หนึ่ง สอง สาม สี่ สี่กับเส้นนี้ เส้นนี้เฮาก็สิถัก เฮาเริ่มถักจากนี้ แทงเข้ามาจากทางในไปละ เฮานับมาสี่เส้น นับมาสี่เส้น มันก็สิลงตัวพอดี เพราะว่ามันตอกซ่างข้างละ 14 นี่ซ่องกลางมัน เฮาสิถักเส้นนี้มันก็สิ หนึ่ง สอง สาม สี่ ห้า หก นี่ ตัวนี้ก็คือกัน หนึ่ง สอง สาม สี่ ห้า หก ซ่องละหก เฮาสิเป็นบาไว้ซ่องละหก เพราะว่าตอกซ่างมันลงตัวพอดี ตอกซ่างมัน 14 เส้น หน่วยที่แล้วนี่เฮาเอาตอกซ่าง 17 เส้น มันสิบ่ลงตัว มันสิซ่องหนึ่งมันสิเป็นเจ็ด ซ่องหนึ่งมันสิเป็นแปด มันสิบ่ลงตัว เฮามัดใส่ตอกซ่างมันเรียบร้อย เฮามัดทางใน แล้วเฮาก็มาดึงแบบนี้ ดึงแบบนี้เฮาก็ไกวเครื่องหมายคูณ กึบ ให้มันเป็นเครื่องหมายคูณ กึบนี่ นั่น บัดนี้เฮาก็มาแทงลงพี้ มันจะเป็นเครื่องหมายคูณ แทงลงพี้แล้วมันก็แทงขึ้นหม่องเก่า นี่ เพราะว่าเฮาสิเฮ็ดสองก้าว นี่ก้าวแรก กึบนี่ เป็นเครื่องหมายคูณนี่ ก้าวแรก เครื่องหมายคูณอยู่นี่ บัดนี้ก้าวที่สองมาลงพี้บัดนี้ ลงมานี่ปั๊บแล้วก็เอาขึ้นเฮียงกันนี่เลย เอาขึ้นเฮียงกันเพื่อเฮาสิกอดเอาอันตอกซ่าง แล้วก็มาลงพี้ ลงพี้คือเก่า มาลงฮูนี่ แต่ว่าบัดนี้ขยับมาขึ้นฮูกลางนี่บัดนี้ นี่ ฮูกลาง ฮูแรก ฮูกลาง มันก็สิก้าวขึ้นไปเป็นขั้นเป็นขั้น เชือกเฮานี่มันก็สิกอดเอาไม้ตอกอันที่เฮาสาน ตอกสานเฮานี่ก็ ลายปอกห้าเฮานี่ กอดติดกันกับตอกซ่างไว้ มันสิบ่ตูด มันสิเฮ็ดให้ตอกเฮาบ่ตูด เพราะว่าเฮาถักนี่ เฮาถักเพื่อกันบ่ให้ไม้ตอกเฮาตูด นี่คือเก่า ถักกันตูดก็ว่าแม่น แต่ว่าเพิ่นเอิ้นว่าถักจูงนางหรือถักจั้ง มันสิแน่นดี จีบลงไปแล้วก็มาขึ้นนี้ ขึ้นทางหม่องทางกลางนี้ เนี่ย ตอนลงนี่ลงพี้ไป แต่ว่าขึ้นมาขึ้นทางกลาง ขึ้นมาก้าวหนึ่ง ขึ้นมาซ่องหนึ่ง แล้วก็มาลงพี้อีกเพื่อ ขึ้นมาก้าวหนึ่งก็มาลงพี้ แล้วก็เกี่ยวขึ้นนี้ จึ๊บ มาลงนี้ มันได้จกเข้าในปาก มันก็เลยอาจสิบ่นิ่งให้เบิ่งนิ่งๆ ปานใด จิกนี่ แล้วก็ก้าวขึ้นมานี่อีก ก้าวขึ้นไปเทื่อละขั้น เทื่อละขั้น เทื่อละฮูน่ะ แล้วก็ขึ้นเฮียงกันนี้ ลงข้างซ้ายก็ขึ้นข้างขวา อันนี้ นี่ ชึบลงนี้บัดนี้ ดึงให้เบิ่งซะก่อนก็ได้ เอา ปึ๊บ เพื่อเบิ่งแล้วมันสิละเอียดเข้าใจง่าย เอา คันเฮาดึงแฮงหลายก็พัดตูด บัดนี้ยับขึ้นมาฮูนี้บัดนี้ นี่ มันสิมาขึ้นฮูนี้ ลงฮูนี้ มาขึ้นฮูนี้ ดึง แล้วก็มาลงเทิงพี้บัดนี้ นี่ มาขึ้นข้างกันนี้ ลงซ้ายขึ้นขวา หรือสิลงขวาขึ้นซ้ายก็ได้คือกันนี่ มาลง ย้อนมาลงพี้ แล้วก็กลับคืนมาขึ้นฮูกลางนี้ นี่ มันก็สิขยับขึ้นมาเรื่อยๆ เรื่อยๆ เรื่อยๆ ขึ้นมา จึ๊บ อันนี้ก็กลับขึ้นมาลงพี้ ขึ้นนี้ นี่ มันเฮ็ดก็เป็นกุงๆ กังๆ นี่ ย้อนว่าเฮาเอากล้องมาตั้งทางหน้า แล้วมันสิเฮ็ดให้เฮาบ่คล่อง บ่มีผู้จับกล้องให้ ลงนี้ ขึ้นนี้ แล้วก็มาลงพี้บัดนี้ แล้วก็มาขึ้นนี้ ขึ้นมาช่องทางกลางนี้ นี่ เฮาก้าวข้ามสองช่อง ก้าวข้าม นี่ เฮาก้าวข้ามสองนี้ แต่ว่ามันสิช่องกลางนี่ เฮาก็มาขึ้นนี่เลย เฮาก็ก้าวขึ้นมาใหม่พี้ ก้าวขึ้นมาพี้ ปึ๊บ นี่ แล้วก็ขึ้นมาทางข้างนี้ อันนี้ ขึ้นมาทางข้าง แล้วก็มาลงพี้อีก แล้วก็มาขึ้นนี้ มันก็สิเป็นขั้นเป็นขั้นขึ้นมาจั่งซี้ล่ะตลอด ง่ายๆ หรือผู้ใดมีวิธีอื่นก็บ่เป็นหยัง แต่ว่าอันนี้เอาให้เบิ่งสำหรับวิธีที่เฮาเคยเฮ็ด ก็หลายๆ คนที่เพิ่นเฮ็ดมาก็ บางคนก็เฮ็ดบ่คือกัน แล้วแต่ผู้ใดเคยเฮ็ดแบบใด ชึบ ปึ๊บ ปึ๊บ ก้าวขึ้นไปเรื่อยๆ ได้ก็ คันบ่ถึงก็ต่อ คันสมมุติว่าผู้กะบ่ถืก บ่ถึงก็ต่อ เฮาเฮ็ดอันแรกนี่ เฮากะซะก่อนว่า เฮาแทกไว้ซะก่อนว่าเฮาสิเอาค่าใด เฮาประเมินเอาซะก่อน เฮาสิเอาวาหนึ่งบ่ หรือวาปลาย เฮาก็แทกออกมาแล้วก็มาเฮ็ดลองเบิ่ง มาเฮ็ดลองเบิ่ง คันมันบ่ถึงหรือมันเกินไป เกินไปเท่าใด เฮาก็ตัดออกเท่านั้น เฮาก็คำนวณเอา สมมุติว่ามันเหลือคืบหนึ่ง เฮาก็ลดลงคืบหนึ่งเท่านั้น ได้นะ มันสิผิดพลาดแต่เส้นแรกหั่นแหละ ผิดพลาดแต่เส้นแรก เส้นต่อไปบ่มีปัญหาหยัง เส้นแรกเฮากะใหม่ เฮาเฮ็ดกะบ่ทันถืก ยว ปู่ยังไม่เสร็จ ปู่ยังไม่เสร็จ ปู่ยังไม่เสร็จลูก เดี๋ยว ไปกินข้าวก่อนไปลูกไป หลานน้อย มันตื่นแล้วก็กวน นี่ ด้ายเฮานี่มันค่อนข้างสิพอดี คันเฮาตัดกะใส่พอดี พอดี เฮาสิกะผิดพลาดตั้งแต่อันนั้นแรก ตั้งแต่เส้นแรก เส้นต่อมานี่บ่มีปัญหา แม่เมย์ ปวดหือ ไปเข้าไปในห้องน้ำไม่ช่วยไปหา เดี๋ยวแต่ก่อนมาแล้ว ไป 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 เดี๋ยวส่วนมันก็ขอดไปนี้นะ มันดึง มันบ่แน่น มันเจ็บมือ เฮาก็ใส่ครีมดึง ดึงให้มันแน่นจักหน่อย เอาจักสองรอบ สามรอบ ส่วนมันนี่ เฮาดึงเข่งๆ แล้วเฮาจุดเอาโลดก็ได้ คันเฮาบ่จุดก็ เฮาก็ใส่เข็มเสียบรองมานำนี่ แล้วก็ตัดโลดก็บ่เป็นหยัง แต่ว่าคันเฮาจุดเอาก็ได้ จุดส่วนมันไว้ บ่ให้มันไหม้ บ่ให้มันออก ส่ำนี้ก็โอเค บ่มีหลุด นั่น อันนี้ถักจูงนาง ถักจูงนาง ถักจั่งให้พี่น้องได้เบิ่งกัน กันตูด ถักกันตูด นี่ ก้นมัน เฮาใส่ไม้ขัดก้นแข็งๆ ก้นมันสิเป็นมุมเป็นแจงาม ก้นแหลม แจมันแหลม เฮาก็สิมาใส่ตีน ใส่ตีนเข้าไปก็งาม ตื่มกัน เสริมความแข็งแรง บ่ให้มันแจขาดง่าย แล้วก็เฮ็ดหู นี่ แล้วก็สิมาเฮ็ดหูใส่ สำหรับคลิปนี้ก็ให้เบิ่งถักจั่ง ถักจูงนางนี่ละซะก่อน ให้เบิ่งซะก่อน คลิปต่อไปก็สิเป็นอันใดก็จั่งค่อยติดตามต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ ก็สวัสดีครับ